హలో. హాయ్ అమ్ని గారు, ఎక్కడున్నారు? మా పాప ఎంత మిస్ అవుతుందో తెలుసా మిమ్మల్ని. అప్పుడెప్పుడో వైజాగ్ వెళ్ళారు, 6 మంత్స్ అవుతుంది. ఏంటి హైదరాబాద్ వచ్చారా? ఇప్పుడు ఎక్కడున్నారు? ఓ, ఇంటికి కూడా వచ్చేసారా? అయితే రండి మా ఇంటికి. వెంకీ కూడా ఇంట్లోనే ఉన్నారు. ఓకే. అయ్యో, ఏం పర్లేదండి, వచ్చేసేయండి. డిన్నర్ చేసి వెళ్తారు కానీ ఇప్పుడే వచ్చేసేయండి. చాలా రోజులు అవుతుంది కదా, మంచిగా టైం స్పెండ్ చేద్దాం గేమ్స్ ఆడుకుంటూ. సరే అండి, అయితే ఉంటాను. టిప్ టాప్గా రెడీ అయిపోయావా? కళ్ళజోడు కూడా ఒకటి మరలా. యామిని లేదు, ఏం లేదు. 1 వీక్ నుంచి షాపింగ్ అడుగుతుంటే ఇదిగో వస్తా అదిగో వస్తా అని రావట్లేదు కదా, అందుకే ఇదంతా. ఇప్పుడు రెడీ అయి ఉన్నావు కదా, పద షాపింగ్కి వెళ్దాం. వెళ్దాం. खत्म, बाय बाय, टाटा, गुड बाय, गया।